বিপদে বনি গেছি, আর আপনাইন্তে যুদি সাহায্য করইন, তে আল্লার ওয়াস্তে সাহায্য করলে চলমু, আর কিতা করমু। ও এক শখস, কতদিন থাকি আপনে বিছনাত? আমি 1 বছর। 1 বছর থাকিয়া তাইন বিছনাত। ইটা মকইভাঙ্গা পড়ছে না? জি, মকইভাঙ্গাত। ও আপনারা ফাও নিশ্চয় দেখছইন তান, ও ফাও দেখরা। তাইন 1 বছর থাকি বিছনাত, অনো একটা বিল্ডিংর উপরে কামো আছলা না নিচে? কামো আছলা, ওখান থাকি একটা টনকা পড়ি গেছইন নিচে। পড়িয়া তান পুরা মেরুদণ্ড ভাঙ্গিয়া কোমর থাকিয়া ই সাইড একদম নিয়বর, একদম শেষ অবশ। টোটালি কুনু ফাংশন নাই। জি? জি, না, ফাংশন নাই। ইটা ফাওত কুনু ফাংশন নাই? নাই। ই ফাও পুরা শক্ত নি? জি। ইটা লড়াচড়া নাই। আচ্ছা, মানে টোটালি, লড়াচড়া নাই। নাই। ইটা তাহলে অন্য জায়গায় তো থাকি। ও তো ফাইভে বসাবো। ইটা দুখ পাইন নি? বিছনা তো কথা। জি না, ইটা তো বুঝি না। বুঝবাইতরা না, ফাংশন, টোটালি কুনু ফাংশন নাই। আমি যেন কুন্টাইয়ার, জামটাইয়ার, কিলাইয়ার, খাবলাইয়ার, ইটা কিচ্ছু তাইন বুঝরা না, বুঝছইন না? তো ই পরিবার তাইনউ চালাইন। হুরুতা কয়টা? পাঁচটা। পাঁচটা হুরুতা, বউ আছইন, মা আছইন? মা আছে। মা আছইন, বউ আছইন, হুরুতা আছইন, সব তান টানা লাগে। তো দুঃখ লাগে দেখি, ও দেখরা নি গুটি গুটি হুরুতা। এখন তান রুজি রোজগার করতে আর কেউ নাই, বুঝছইন না নি? ও যেইন যেবায় থাকি পাররা আল্লার ওয়াস্তে পয়সা কড়ি দিতরা, সাহায্য কররা তানে চলার লাগিয়া। তো আপনারা যুদি থুড়া থুড়া সাহায্য করইন, তে বিচারা হুরুতা মরুতা ওতারে লইয়া চলতা পারবা, খাইতা পারবা। ইটা তো কিলা খাইতরা, কিলা রইতরা আল্লায় জানে। রুজি করনেওয়ালা যেইন এইন বেমার, আপনারা আল্লার ওয়াস্তে কিছু সাহায্য করবা। আর যুদি ইলা কুনু ভাই থাকইন যে আমি মান্থলি তানে অত টেকা করি দিমু, 100 টেকাও, 10 জন বারইন যুদি, তে অনো বাক্কা টেকা জমি দিবো। ওলা যুদি বলে, মাসো আমি 100 টেকা করি দিমু, ওলা 10 ভাই অউক্কা, 20 ভাই অউক্কা, যতজন অইন অইলা। কারণ তান প্রত্যেক মাসো একটা পয়সা, তান হুরুতা মুরুতা বড় অইগেলে আর আমরা তানে চাওয়া লাগতো নায়। তান হুরুতায় তানে চালাইলিবা, তাইন চলিলিবা। আর দয়া করি ই শখসরে আপনারা সাহায্য করবা, চলিয়ে। আপনে কিছু কইবা নি? কইন। আমি আর কিতা কইতাম, আমি তো বিপদে বনি গেছি, আর আপনাইন্তে যুদি সাহায্য করইন, তে আল্লার ওয়াস্তে সাহায্য করলে চলমু, আর কিতা করমু। আর খানি দানি কিলা কিতা করইন, খরচ বরচ? ইটাও দেইন মানষে। আল্লার ওয়াস্তে দিতরা? দিতরা, ও। দেখরা নি কি জাত বড় উঁচা মোটা মানুষ, ইটা আপনার আমার ডবল মানুষ, কিন্তু আল্লার হুকুম, কার কুন সময় কিতা অইবো ঠিক নাই, বুঝছইন না নি? তাইন তো জীবনেও আমরার গেছে, আপনার গেছে, কেউর গেছে আত পাতাইলা না অনে, কিন্তু আজকে তাইন বাধ্য। কারণ কিতা, আল্লায় একটা অসুবিধা আই গেছে, একটা বিপদ আই গেছে, তো তানরে আপনারা সারায় সাহায্য সহযোগিতা করবা। আর কইন আপনে সবর লাগি, সবে দোয়া করতা। সবে দোয়া করইন জানি আমার লাগি। আর পয়সা কড়িও নাই যেন আমি বড় ডাক্তারর গেছে যাইতাম কি দূরই যাইতাম, ইলাও আমার ওসিয়ত নাই। পেশাব পায়খানা সব জাগাত নি? সব জাগাত। ওই আপনে তো মোটা মানুষ, আপনারে তো ডুলাইতা পারতা নায়। জি। আমার পেশাব পায়খানা করলে বুঝি না কোনো। ইটা তো বুঝি না। পেশাব পায়খানা অয় বুঝইন না? না, না। খানি? খানি খাইতাম পারি। পেটর ভুক লাগে নি? পেটর ভুক অয়, পেটর ভুক কুনু সময় লাগে। কুনু সময় লাগে? হ্যাঁ। কিচ্ছু খাইতা পারইন? ও, কিন্তু খানি কুনবায় বারর, কুনবায় যার, ইটা বুঝইন না? না, বুঝি না। পেশাব অর নি না নি বুঝইন না? না, না। নমাজ বন্দেগি তো আর ই অবস্থায় নাই? নাই। জি? জি। এমনে জবান দি যা পাররা আল্লাহ আল্লাহ কররা? যা আল্লাহ। আচ্ছা, ঠিক আছে। ঠিক আছে, ইনশাআল্লাহ আমরার যেতা ভাইয়াইন আছইন, তাইন তাইন দেখবা, আপনারে সাহায্য সহযোগিতা করবা। আর দোয়া করবা।